chapter 2. Καὶ εἰσῆλθεν πάλιν εἰς Καπερναούμ δι᾽ ἡμερῶν, καὶ ἠκούσθη ὅτι εἰς οἶκόν ἐστιν. Καὶ Ἰουδαῖος συνεχθῆσαν πάλοι, ὥστε μεκέτι κορεῖν μηδὲ τὰ πρὸς τὴν θύραν, καὶ ἐλάλει αὐτοῖς τὸν λόγον. Καὶ ἤρχονται πρὸς αὐτὸν παραλυτικὸν φέροντες ἀερόμενον ὑπὸ τεσσάρων. Καὶ μὴ δυνουμένοι προσηγγίσαι αὐτῷ διὰ τὸν ὄχλον, ἀπεστεγάσαν τὴν στέγην ὅπου ἦν, καὶ ἐξορύξαντες χάλωσιν τὸν κράβαττον ἐφ᾽ ᾧ ὁ παραλυτικὸς κατηκέτο. Ἰδὼν δὲ ὁ Ἰησοῦς τὴν πίστιν αὐτῶν, λέγει τῷ παραλυτικῷ· τέκνον, ἀφεῶνται σοι αἱ ἁμαρτίαι σου. Ἦσαν δέ τίνες τῶν γραμματέων ἐκεί καθήμενοι καὶ διλλογιζόμενοι ἐν ταῖς καρδίαις αὐτῶν· τί οὗτος οὐτὸς λαλεῖ βλασφημίας; τίς δύναται ἀφιέναι ἁμαρτίας εἰ μὴ εἷς, ὁ Θεός; Καὶ Ἰουδαῖος ἐπιγνοὺς ὁ Ἰησοῦς τῷ πνεύματι αὐτοῦ, ὅτι οὐτὸς αὐτοὶ διλλογιζόνται ἐν ἑαυτοῖς, εἶπεν αὐτοῖς· τί ταῦτα διλλογιζεσθε ἐν ταῖς καρδίαις ὑμῶν; Τί ἐστιν εὐκοπώτερον εἶπεῖν τῷ παραλυτικῷ, ἀφεῶνται σου αἱ ἁμαρτίαι, ἢ εἶπεῖν, ἐγείραι καὶ ἄρων σου τὸν κράβαττον καὶ περιπατεῖ; Ἵνα δὲ εἴδητε ὅτι ἐξουσίαν ἔχει ὁ υἱὸς τοῦ ἀνθρώπου ἀφιέναι ἐπὶ τῆς γῆς ἁμαρτίας, λέγει τῷ παραλυτικῷ· σοὶ λέγω, ἐγείραι καὶ ἄρων τὸν κράβαττον σου καὶ ὑπάγε εἰς τὸν οἶκόν σου. Καὶ ἐγείρθη Ἰουδαῖος καὶ ἄρας τὸν κράβαττον ἐξῆλθεν ἐναντίον παντῶν, ὥστε ἐξιστάσθαι πάντας καὶ δοξαζεῖν τὸν Θεὸν λέγοντες ὅτι οὐδέποτε οὐτὸς εἴδαμεν. Καὶ ἐξῆλθεν πάλιν παρὰ τὴν θάλασσαν, καὶ πᾶς ὁ ὄχλος ἔρχετο πρὸς αὐτόν, καὶ ἐδίδασκεν αὐτούς. Καὶ παραγὼν ἦδεν Λεβὶν τὸν τοῦ Ἀλφαίου καθήμενον ἐπὶ τὸ τελώνιον, καὶ λέγει αὐτῷ· ἀκολουθῆ μοι. Καὶ ἀνάστας ἐκολούθησεν αὐτῷ. Καὶ ἐγένετο ἐν τῷ κατακεῖσθαι αὐτὸν ἐν τῇ οἰκίᾳ αὐτοῦ, καὶ πόλοι τελῶναι καὶ ἁμαρτώλοι συνανακεῖντο τῷ Ἰησοῦ καὶ τοῖς μαθηταῖς αὐτοῦ, ἦσαν γὰρ πόλοι καὶ ἐκολούθησαν αὐτῷ. Καὶ οἱ γράμματες καὶ οἱ Φαρισαῖοι ἰδόντες αὐτὸν ἐσθιόντα μετὰ τῶν τελωνῶν καὶ ἁμαρτώλων, ἔλεγον τοῖς μαθηταῖς αὐτοῦ· τί ὅτι μετὰ τῶν τελωνῶν καὶ ἁμαρτώλων ἐσθιεῖ καὶ πινεῖ; Καὶ ἀκούσας ὁ Ἰησοῦς λέγει αὐτοῖς· οὐ κρίαν ἔχουσιν οἱ ἰσκουόντες ἰατροῦ, ἀλλ᾽ οἱ κακῶς ἔχοντες. Οὐκ ἦλθον καλέσαι δικαίους, ἀλλὰ ἁμαρτώλους εἰς μετάνοιν. Καὶ ἦσαν οἱ μαθηταὶ Ἰωάννου καὶ οἱ τῶν Φαρισαίων νηστευόντες, καὶ ἔρχονται καὶ λέγουσιν αὐτῷ· διατί οἱ μαθηταὶ Ἰωάννου καὶ οἱ τῶν Φαρισαίων νηστεύουσιν, οἱ δὲ σοὶ μαθηταὶ οὐ νηστεύουσιν; Καὶ εἶπεν αὐτοῖς ὁ Ἰησοῦς· μὴ δυνάνται οἱ υἱοὶ τοῦ νυμφῶνος, ἐν ᾧ ὁ νύμφιος μετ᾽ αὐτῶν ἐστιν, νηστεύειν ὡς ὢν χρόνον μεθ᾽ ἑαυτῶν ἔχουσιν τὸν νύμφιον; οὐ δυνάνται νηστεύειν. Ἐλευσάνται δὲ ἡμέραι ὅταν ἀπαρθῇ ἀπ᾽ αὐτῶν ἡ νύμφιος, καὶ τότε νηστευσουσιν ἐν ἐκείναις ταῖς ἡμέραις. Καὶ οὐδὲς ἐπὶ βλέμμα ράχους ἀγνάφου ἐπιρράπτει ἐπὶ ἱματιῷ παλαίῳ, ἡ δέ μη ἀερεῖ τὸ πληρώμα αὐτοῦ τὸ καίνον τοῦ παλαίου, καὶ κῆρον σχίσμα γίνεται. Καὶ οὐδὲς βάλλει οἶνον νέον εἰς ἄσκους παλαίους, ἡ δέ μη ρήσει ὁ οἶνος ὁ νέος τοὺς ἄσκους, καὶ ὁ οἶνος ἐκκέται, καὶ οἱ ἄσκοι ἀπολοῦνται· ἀλλὰ οἶνον νέον εἰς ἄσκους καίνους βλετέον. Καὶ ἐγένετο παραπορευέσθαι αὐτὸν ἐν τοῖς Σάββασιν διὰ τῶν σποριμῶν, καὶ ἔρξαντο οἱ μαθηταὶ αὐτοῦ ὅδον ποιεῖν τηλώντες τοὺς σταχύας. Καὶ οἱ Φαρισαῖοι ἔλεγον αὐτῷ· Ἰδέ, τί ποιοῦσιν ἐν τοῖς Σάββασιν, ὃ οὐκ ἔξεστιν. Καὶ αὐτὸς ἔλεγεν αὐτοῖς· Οὐδέποτε ἀνεγνοῖτε τί ἐποίησεν Δαυῒδ, ὅτε κρίαν ἔσκεν, καὶ ἐπείνασεν αὐτὸς καὶ οἱ μετ᾽ αὐτοῦ; Πῶς εἰσῆλθεν εἰς τὸν οἶκον τοῦ Θεοῦ ἐπὶ Ἀβιαθὰρ ἀρχιερεῦος, καὶ τοὺς ἄρτους τῆς προθέσεως ἐφάγεν, οὓς οὐκ ἔξεστιν φαγεῖν εἰ μὴ τοῖς ἱερεῦσιν, καὶ ἔδωκεν καὶ τοῖς σὺν αὐτῷ οὖσιν; Καὶ ἔλεγεν αὐτοῖς· Τὸ σάββατον διὰ τῶν ἀνθρώπων ἐγένετο, οὐκ ὁ ἄνθρωπος διὰ τὸ σάββατον. Ὥστε κύριος ἐστιν ὁ υἱὸς τοῦ ἀνθρώπου καὶ τοῦ σαββάτου.